హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు ప్రిన్సెస్ కిచెన్. ఈరోజు మన స్పెషల్ వీడియోలో స్పైసీ అండ్ టేస్టీ స్వీట్ పనీర్ మంచూరియన్ రెసిపీ మీతో షేర్ చేసుకోబోతున్నాను ఫ్రెండ్స్. చాలా తక్కువ టైంలో చాలా తక్కువ మసాలాతో టేస్టీ స్నాక్ని ఇట్టే ప్రిపేర్ చేసేయచ్చు. ఈవినింగ్ టైమ్స్లో పిల్లల దగ్గర నుంచి పెద్దల వరకు కూడా ఎంతో టేస్టీగా ఈ స్నాక్ని ఎంజాయ్ చేస్తారు. సో ఇంకా లేట్ చేయకుండా ఈ టేస్టీ స్నాక్ రెసిపీ ప్రాసెస్ చూసేసుకుందామా? చాలు. ముందుగా మనము ఒక గిన్నెలో ఫ్రెష్ పన్నీర్ ముక్కల్ని తీసేసుకున్నాను. 300 గ్రామ్స్ మీడియం సైజ్ ముక్కలుగా చేసి పెట్టేసుకున్నాను. తర్వాత ఇందులో హోమ్మేడ్ హాఫ్ టీ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, హోమ్మేడ్ హాఫ్ టీ స్పూన్ పెప్పర్ పౌడర్, హోమ్మేడ్ హాఫ్ టీ స్పూన్ గరం మసాలా, హోమ్మేడ్ హాఫ్ టీ స్పూన్ కారం, ఫైన్గా చాప్ చేసేసుకున్న కొత్తిమీర, లైట్గా సాటే చేసుకున్న తర్వాత రుచికి సరిపడా ఉప్పు, కార్న్ ఫ్లోర్ 1 టేబుల్ స్పూన్. ఇందులో మనము ఇంకా వాటర్ అనేది యాడ్ చేయలేదు. మాయిశ్చరైజర్ అనేది మనకి పన్నీర్ ముక్కలకి ఉండిద్ది కాబట్టి టోటల్గా మిక్స్ చేసేసుకొని ఇలా మిక్స్ చేసేసుకున్న మొత్తం కూడా 1 అవర్ నుంచి 2 అవర్స్ వరకు మ్యారినేషన్ ప్రాసెస్ పెట్టుకోవాలి. సో ఆఫ్టర్ మ్యారినేషన్ ఇలా ఉండిద్ది. ముక్క మొత్తానికి కూడా మనం వేసేసుకున్న మసాలా పూర్తిగా పట్టాలి. అప్పుడే టేస్ట్ అనేది చాలా బాగొచ్చేది. నెక్స్ట్ స్టవ్ ఆన్ చేసేసుకొని ఒక ప్యాన్లో బటర్ యాడ్ చేస్తున్నాను. బటర్ బదులు మీరు ఘీ అయినా కూడా యాడ్ చేయొచ్చు. సో బటర్ యాడ్ చేస్తేనే చాలా టేస్టీగా ఉండిద్ది. నూనె అనేది అవాయిడ్ చేయండి. ఇలా వేసేసుకున్న తర్వాత మీడియం ఫ్లేమ్లో మనము మ్యారినేట్ చేసి పెట్టేసుకున్న పన్నీర్ పీసెస్ మొత్తాన్ని కూడా విడివిడిగా పెట్టేసుకొని వీడియోలో చూపిస్తున్న విధంగా 2 సైడ్స్ కూడా గోల్డెన్ కలర్ వచ్చేంత వరకు మీడియం ఫ్లేమ్లో ఫ్రై చేసుకోవాలి. ఇలా ఫ్రై చేసేసుకున్న ముక్కలన్నీ కూడా క్రంచీగా టేస్టీగా రావడం జరిగిద్ది. సో చూస్తున్నారు కదా, కలర్ అనేది పూర్తిగా చేంజ్ అయిపోవాలి. సో లుక్ అనేది ఇలా వచ్చిన తర్వాత వీటన్నిటిని కూడా మనం ఒక ప్లేట్లో తీసేసుకుందాము. ఇలాగే మిగిలిన పన్నీర్ పీసెస్ మొత్తాన్ని కూడా ఫ్రై చేసేసుకుందాము. దీన్ని షాలో ఫ్రై అంటారు, డీప్ ఫ్రై కాదు. మీరు ఇంకా ఇందులో ధనియా పౌడర్ అవన్నీ కూడా యాడ్ చేసేసుకోవచ్చు. సో అవన్నీ యాడ్ చేసేసుకుంటే మరీ ఓవర్ అయిపోతుంది మంచూరియన్ రెసిపీ అనేది. అందుకనేసి ఓన్లీ మనము హోమ్మేడ్ గరం మసాలాతో ప్రిపేర్ చేసాము. చూసారు కదా, ఎంతో టేస్టీగా క్రిస్పీగా మనకి పన్నీర్ పీసెస్ అనేవి రెడీ అయిపోయాయి. నెక్స్ట్ మనము తడకా ప్రిపేర్ చేసుకుందాము మంచూరియన్ ప్రాసెస్కి. దీనికి హై ఫ్లేమ్లో చేసేసుకోవాలి. టోటల్గా ఇంకొంచెం 1 టేబుల్ స్పూన్ బటర్ యాడ్ చేసేసి సన్నగా తరుక్కున్న ఉల్లిపాయలు, సన్నగా తరుక్కున్న క్యారెట్, సన్నగా తరుక్కున్న క్యాప్సికమ్ అన్నీ కూడా ఒక్కొక్కటి మీడియం సైజ్ తీసేసుకున్నాను. నెక్స్ట్ రుచికి సరిపడా ఉప్పు వేసేసుకున్న తర్వాత పచ్చిమిర్చి, ఎండుమిర్చి 2 తీసేసుకున్నాను, మధ్యకి చీల్చేసుకొని లైట్గా సాటే చేసుకోవాలి హై ఫ్లేమ్లోనే. మనం తడక మొత్తం కూడా హై ఫ్లేమ్లో చేసుకోవాలి. ఇలా చేసేసుకున్న తర్వాత హాఫ్ టీ స్పూన్ హోమ్మేడ్ అల్లం వెల్లుల్లి పేస్ట్ వేసేసుకొని బాగా కలుపుకున్న తర్వాత స్పైసెస్ అనేది యాడ్ చేస్తున్నాను. స్పైసెస్ యాడ్ చేసేటప్పుడు మీడియం ఫ్లేమ్ పెట్టుకోండి. మనం ఏమైతే రిపీట్ చేసామో పన్నీర్ కోటింగ్కి అవే వేస్తున్నాను. నెక్స్ట్ వచ్చేసి చిల్లీ ఫ్లేక్స్ ఇంట్లోనే ప్రిపేర్ చేశాను. 1 టేబుల్ స్పూన్ యాడ్ చేశాను. ఇందులో కొంచెం స్పైసీ, స్వీట్, ట్యాంగీనెస్ అనేది ఉంటుంది. మిరియాల పొడి, హోమ్మేడ్ గరం మసాలా పావు టీ స్పూన్ వేసుకున్నాను. నెక్స్ట్ 1 టేబుల్ స్పూన్ పెరుగు వేసి హై ఫ్లేమ్లోనే మిక్స్ చేసేసుకున్నాము. తర్వాత టమోటో సాస్, టమోటో కెచప్ ఏదైనా యాడ్ చేయండి. సో ఇలా 2 టేబుల్ స్పూన్ యాడ్ చేసిన తర్వాత లైట్గా మిక్స్ చేసేసుకొని ఆరిగానో కంపల్సరీ, టేస్ట్ అనేది చాలా మంచిగా వచ్చింది. ఆరిగానో లేని వాళ్ళు స్కిప్ కూడా చేయొచ్చు. పావు టీ స్పూన్ ఆరిగానో వేసేసుకున్నాను. ఫైనల్గా మనము ఉల్లిపాయ ముక్కలు, క్యాప్సికమ్ ముక్కలు, మీడియం సైజు ఉల్లిపాయ, క్యాప్సికమ్ కూడా మీడియం సైజ్ వేసేసుకొని వాటర్, ఒక చిన్న టీ గ్లాస్ వాటర్ వేసేసుకున్నాను. హై ఫ్లేమ్లో కొంచెం దగ్గర పడేంత వరకు, అంటే ఈ ప్రాసెస్లోనే మనకి క్యాప్సికమ్, ఆనియన్స్ అనేవి కుక్ అవుతాయి. ఫైనల్గా మనము షాలో ఫ్రై చేసేసుకున్న పన్నీర్ పీసెస్ని వేసేసి ఫ్లేమ్ హై చేసేసుకొని పూర్తిగా మిక్స్ చేసేసుకోవాలి. మనం వేసేసుకున్న అన్ని కెచప్స్, మసాలాస్ పన్నీర్ ముక్కలకి పట్టే విధంగా మిక్స్ చేసేసుకోండి. ఫైనల్గా
సన్నగా తరుక్కున్న కొత్తిమీర వేసేసుకొని వేడి వేడిగా సర్వ్ చేసేసుకోవచ్చు. సో, ఇంకా ప్రాసెస్ అనేది ఉంది. ట్యాంగినెస్ కోసం లైమ్ జ్యూస్ వేయాలి. ఇలా మిక్స్ చేసేసుకున్న తర్వాత మూత పెట్టేసుకొని ఫ్యూ సెకండ్స్ లో ఫ్లేమ్‌లో పెట్టేసేయండి. ఆ ఫ్యూ సెకండ్స్ తర్వాత మనకి పర్ఫెక్ట్‌గా స్వీట్ అండ్ టేస్టీ మంచూరియన్ రెసిపీ అనేది రెడీ అయితది. ఫైనల్‌గా లైమ్ జ్యూస్ హాఫ్ లైమ్ వేసేసుకున్నాను. ఇలా కలిపేసుకొని వేడి వేడిగా సర్వ్ చేసేసుకోండి. అంతే టేస్టీ స్పైసీ అండ్ స్వీట్ ట్యాంగీ పన్నీర్ మంచూరియన్ రెసిపీ అనేది రెడీ అయిపోయింది. వెజ్ ప్రియులకి, నాన్ వెజ్ ప్రియులకి ఎంతో చాలా బాగా నచ్చిద్ది. మీరు కూడా ఇంట్లో తప్పకుండా ప్రిపేర్ చేయండి. సో, మీకు ఈ రెసిపీ ఎలా అనిపించిందో కామెంట్ సెక్షన్‌లో నాతో షేర్ చేయండి. ఈ రెసిపీకి ఒక చిన్న లైక్ ఇవ్వండి ఫ్రెండ్స్. మీ లైక్ అనేది నా నెక్స్ట్ వీడియోకి మోటివేషన్. సో, ఛానల్‌ని కొత్తగా విజిట్ చేసినట్లయితే సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్‌ని యాక్టివేట్ చేయండి. మళ్ళీ ఇంకో కొత్త టేస్టీ రెసిపీతో మీ ముందుకొచ్చేస్తాను. అప్పటి వరకు థాంక్స్ ఫర్ వాచింగ్. బాయ్.